안녕하세요, 소민입니다. 실시간 켰어요. 하영님 안녕하세요. 구독자 몇이신데요? 안 받아요. 아니요, 그런 적 없는데요. 증거 있어요? 아닌데요. 애취! 란누님 안녕하세요. 구독자가 300명? 안녕하세요, 용용소민님이당당. 요즘 저희 반쌤 진짜 짜증나요. 우리 반 애들 다 짜증난다잖아. 그래서 몇몇 애들 여기 불렀지. 그니까 미쳤지. 아주 노동을 시킨다. 학생들이 뭐 해오라면 다 해오는 로봇도 아니고. 그러면 허헉 이렇게 놀라줘야 되는 건가? 그 발언 후회하게 될 거야. 그렇게 말하는 너는 정말 너무하다. 생각한 적 한 번도 없어? 속으로 욕도 안 하고 세상에서 제일 떳떳해? 닉네임도 못 보시는 자칭 황금비율쌤 안녕하세요. 애들 이름도 못 외우시면서 영단어와 한단어 왜 외우라는 건지 이해가 안 되네요. 인성은 아직 비율을 못 찾았나 봐요. 아니 솔직히 좀 그렇잖아요. 시국으로 핑계대면서 수업도 제대로 안 하고 인강으로 때우는 게 선생이에요? 게다가 인터넷 강의 쌤이 시작하는 것도 아니잖아요. 날로 먹으면서 월급은 챙기시겠다? 수업도 못할 만큼 귀찮으신데 숙제는 왜 내시고. 쌤 불리해지니까 쉴드도 쳐주는 거야? 아주 모범생이네. 좋은 제자 납셨어. 여기 애들만 불렀을 것 같아? 정신 좀 똑띠 차리고 내 손도 작작 떨지 그랬냐 상현아. 너도 참. 상현이만이 아니죠. 지금 쌤도 울고불고 끝장나게 생기셨는데 수고하시고 다신 교육에 발들이시지 마세요. 돈주 걱정이라니. 그러기 전에 사과나 제대로 돌리시지. 상현아, 네 무덤을 네가 팠네? 반 애들한테 눈칫밥 좀 많이 먹겠다. 너는 잘못한 거 없지. 그냥 눈치 좀 먹고 챙기라고. 모범도 때가 있지. 안 그래? 앞으로도 그렇게 사회생활 열심히 해. 아잉? 안 떳떳해 상현아. 교장선생님께서 이번만 넘어가 주신다니까 기쁠 따름이지. 따지지 좀 말고 그냥 꺼져줄래? 저희가 언제부터 돈독하게 정을 사는 사이였죠? 선생님한테 저희는 그냥 숙제 해오라면 해오고 반성문서라면 쓰는 인형 아니었나요? 이제 와서 그러시면 안 되죠. 용서를 구할 시간은 많았어요. 그 기회를 피한 사람은 선생님이시고요. 아, 응. 맘 약해질 뻔. 알겠습니다. 응. 오늘 너무 상쾌 통쾌. 아, 내 아이디어인데 먼저 편집해서 올려버리면 어떡하지? 의심하지 말자. 그러려 아니겠지. 구멍에 들어갔는데 지구멍에 와서 지한테 치즈 가져오라고 협박당한 버전 하려고 당근 쓸까만 출제 남겨줘. 방금 듣고 참고해 제작하는 거니까. 응. 편집하러 가는 건 아니겠지? 느낌이 뭔가 쎄하다 했는데 알려주지 말걸. 이왕 이렇게 된 거 실시간 녹화본 증거 있으니까 밖에 복사할까요?
그냥 쓰러지지 말고 안 되면 저격하지 뭐. 응, 안 그래도 그러려고 했어. 왜 내 아이디어 도용해? 분명 아까 말했을 때 출제 남겨달라 했잖아. 너도 응이라고 했고. 그런 적이 없다니? 졸지에 사람 피해자인 척하는 이상한 사람 만드네. 귀가 있으면 들었을 거 아니야. 눈이 있으면 네가 내뱉은 채팅은 볼 거 아니야? 왜 모르는 척 발빼려고 해? 야, 왜 말하는 거 캡처하는 거 봐라? 아니, 삭제하는 거 봐라? 왜 쫄려? 근데 어쩌나 이미 캡처해버렸는데 증거는 넘쳐나. 실시간 캡처본 증인까지 있으니까 수고해 빡개야. 응, 이것도 캡처 완료. 도라님 빡개야. 실시간은 조작 못해. 증인도 있다고. 망했네 우리 쪽 빡개. 몇 초 만에 반성하는 건 좋은데 넷상으로 그렇게 흑흑 쓰면 재밌어? 음성을 보내던가. 드디어 사용 상황 파악을 했네. 드디어 그렇게 우트긴 채팅 쓰는 거 맞지? 응? 그거 가지고? 그래 저격해. 난 저격 먹고 넌 차단 먹고. 아 맞다 너 반박. 감사합니다. 안녕히 가세요. 한 명도 안 오네. 빨리 구독자 1만 명 돼서 실시간 꼈을 때 사람들이 많이 오면 좋겠다. 헐 뭐야 진짜 구독자 10,000명 되고 사람들이 오네? 혹시 구독자 10만 명 되면 좋겠다. 냉냉 다들 안녕하세요. 감사합니다. 대박 감사합니다 여러분. 내가 생각하는 대로 이루어지네. 그런 짱남이랑 같은 반 되고 사귀게 해주세요. 제발 김여운 전학 가게 해주세요. 헐 미친. 아 그 짱남아 나도 사랑해? 아 그렇구나. 헐 대박. 내가 사랑이란 말을 들었어. 방금 봤지? 김여우도 가고. 좋아 좋아. 뭐지? 엥 짱남아 왜? 설마 막 다시 원래대로 돌아가는 그런 건. 아 맞다 네. 그러면 안 되던데. 김여우 진짜 이름값 하네. 아니 미안 이어주는 거 안 해. 실시간 끌게요. 이 바보야 좋아한다고 했어야지. 자기가 좋아하는 애한테 여우라고 했으니 내가 얼마나 싫겠어. 이래서는 얼굴 볼 수도 없고.